กงหวายใส่หนัง นี่จ้ะ เอากับข้าวเหนียวต้วย เอาแซ่บๆ จ้ะ โอ้ย เบิ่งคือถูกไปนำ โอ้ย อยากบ่ อยากบ่ มาเด้อ มาเด้อ เขาว่าแซ่บ เอาโปมเลย เดี๋ยวเฮาก็สิต้มไปจักหน่อยจ้ะ นี่ ใส่ใบมะกรูดลงไปจ้ะ เอา ขอเวลาซอยสัก สูตรยาย หนังจักหน่อย พวงจ้ะ สูตรยายพวง มาจากสูตรยายพวงแล้ว แซ่บ แซ่บเลย อ่ะ หวายเฮา แซ่บเลย สูตรอิหยังเกาะ ยายพวงแล้ววะ เอาเลย ใส่ข้าวน้ำเครื่องแล้ว ยายพวงก็สิใส่ผัก นี่ละ ผักเครื่องมัน มีตะไคร้ มีพริก มีผักอีตู่ แมงลัก นี่ แล้วก็มี อันนั้นเมื่อกี้หนังซื้อมาเสริม อันนี้หนัง เอามาเองแต่บ้าน น้องสาวส่งมาให้ อันนี้ต้มก่อน โอ้ ควันขโมง อ่ะ ตัวนี้ต้มก่อน อ่ะ จะมาว่ากัน เอา อันนี้ก็ซอยเรียบร้อยแล้ว แบบพอดี เอา เดี๋ยว เอาเนี่ยกล่อง เนี่ยกล่อง โอเค อ่ะ เดี๋ยวใส่น้ำยานาง มาแบบสูตรร้อย อ่ะ จัดไป เฮ้ย เฮ้ย ยังวะ จวด พี่น้อง จวด น้ำยานางกองนี้หน่อย จริงๆ ว่าอันนี้ก็ใส่ได้ก็ได้ คอนเทนต์ บ่มีสปอนเซอร์มาลง บ่มีเลย โอ้ สปอนเซอร์บ่มีเขาเลยว่ะ ดี สปอนเซอร์นี่ ต้องมาแล้วนี่ จะกวดเย็นๆ แล้ว โอ้ แบบงามเว้ย พริกเขา จัดสรรปันส่วนมาดีเว้ย 20 บาท ใส่หยังแหน่ กระเทียม หัวหอม เนาะ อ่านไป แล้วก็โขลกพริกนิดๆ โอเค ไปดูกันทีละสเต็ป อ่ะ ได้ละ ใส่ตะไคร้ ใส่เกีย ใส่กระเทียม ยังไงวะ ใส่แล้วบ่กระเทียม ได้แล้ว เอา ไปเรื่อยๆ ตามสเต็ป โขลกตามไปด้วยหัวหอม บ่ได้หยาบบ่ เอาเข้าหยาบ เออ พอแล้ว เอา ใส่หม้อบาดนี่ เตรียมตัวลงแกง เบื่อไม่ได้ที่เลย โอ้ ได้แล้วมั้งปานนี่ กูบ่ตำเลยมัน เอา ข้าวเบือเล็กน้อย เอา ใส่ข้าวเบือลงไปบัด ว้าว เอา น้ำปลาร้าลงไปเลย เออ อีก เดี๋ยว น้ำปลาร้า แซ่บโพด น้ำตาลใส่ลงไป ชูรส ชูนัว นี่ ขาดไม่ได้ เอา ใส่ลงไป ตามมาคือหวาย นี่ครับ อันนี้แช่น้ำเกลือเรียบร้อยแล้ว อ่ะ ใส่หม้อลงไป พูน พี่น้องเอ้ย โอ้ย เคยกินบ่ แพงกระดอกกระเดี้ย 2 กรัม 40 กรัมน้อยๆ เอาเนาะ อันนี้เห็นบ่นี่ 2 กรัมนี่เป็น 80 พู้นนี่ เฉพาะนี่ สุดยอด เอ้า เขาว่ามันแซ่บเนาะ แต่ก็เคยกินอยู่ดอก มันขมๆ อำลำดี แซ่บเลย ตักใส่ถ้วยกินลงไป โอ้ย เอาเลยเป็นหยังเนาะ อ่ะ จั่งมารอลุ้นกันอีก แซ่บคือเขาว่าบ่ เอา อันนี้หนังก็แล้วแล้ว เดี๋ยว มา บาดนี้ ไปซอยต่อ เอา ซิมก่อน กรอบงานกันดู ได้การบ่ น่าจะได้การแล้วล่ะ ทดลองดู อ่ะ ขั้นตอนซอยบาดนี้ มาแล้วก็ซอย หนังมาแต่บ้าน เดี๋ยวเด้อ อันนี้เฮ็ดเองไงตัวนี้ อันนี้มีชุดหนึ่งก็ซื้อเอา อ่ะ โอเคแล้ว เรียบร้อยแล้วบาดนี้ เอา เรียบร้อย ได้หม้อบาด โอ้ย เรียบร้อย โอ้ คักๆ เอา รอดูมันสุกก่อน กำลังเดือด กำลังเดือด อ่ะ โอเค ผมรอตอนสุกบาดนี้ รอบสุดท้าย